โคตรเหลือเชื่อเกี่ยวกับเรื่องน้องธิดาลาว อยู่บ้านนอกคอกนา อยู่เกาะกลางแม่น้ำของ แต่ได้มาลัยหน้าเวทีกองเต็มหน้า สวดจูนพูน โอ้โห เหลือเชื่ออีหลี สวัสดี สบายดี FC แฟนคลับทั้งลาวและไทย โดยเฉพาะแฟนคลับน้องธิดาลาว ลูกสาวของพ่อภูศรีวิไลนั่นเอง หลายคนใจจดใจจ่ออยากเห็นภาพวิดีโอ การเคลื่อนไหวการขึ้นคอนเสิร์ตของครอบครัวศรีวิไล โดยเฉพาะน้องธิดาลาวนั่นเอง หลายคนมื้อวานนี้อดใจจนเกือบใจจะขาด แต่ก็บ่เห็นคลิปข่าว การไลฟ์ส่งไลฟ์สดก็บ่มี เพราะว่าอินเทอร์เน็ตสัญญาณบ่เสถียร ไลฟ์สดมันก็บ่สนุกสนานท่านผู้ชม มีแต่ถ่ายคลิปเอาไว้ แล้วมื้อนี้ข้ามมาแผ่นดินใหญ่ ทั้งพ่อภูก็จะคอยทยอยเอาคลิปวิดีโอดังกล่าวนั้นมาลง แต่ถึงอย่างใดก็ตามท่านผู้ชม ถึงแม้นว่าเฮาบ่ได้เห็นภาพวิดีโอ แต่ก็มีรูปภาพพ่อภูศรีวิไลกับทีมงานบ้านศรีวิไลพากันอัปเดตลงเทื่อละน้อย เทื่อละน้อยเนาะ บ่ว่าจะเป็นตอนวินาทีไปฮอด FC แฟนคลับก็หลั่งไหลกันเข้ามาอ้อมรถตู้ บ่ว่าจะเป็นเริ่มการแสดงของวงหมอลำ ทั้งวงหมอลำเพิ่นก็ได้ถ่ายคลิปออกมา เฮ็ดให้พวกเฮาได้เห็นว่ามีคนมารอท่าน้องธิดาลาวเต็มทางด้านหน้าเวทีนั่นเอง แล้วที่สำคัญ จุดที่เฮ็ดให้พวกเฮามั่นอกมั่นใจว่าน้องธิดาลาวดังอีหลี ก็คือเรื่องมาลัยน้ำใจ น้องธิดาลาวได้มาลัยเป็นพวงห้อยคออย่างเป็นทางการ จากพ่อฮักอยู่ทางฝั่งไทย สมุทรปราการ จาก FC แฟนคลับ USA คือ 20,000 แล้ว มี 20,000 แล้วเนาะ คัน 20,000 นี่ก็ฟาดไปเกือบ 14 ล้านกีบแล้ว แล้วซ้ำบ่หนำ ซ้ำบ่หนำเด้ มาลัยด้านหน้าเวทีมีทั้งเงินกีบ มีทั้งเงินบาท โอ้ ทั้งใบดำ ทั้งใบแดง ทั้งใบเขียว ใบฟ้า ผสมปนเปกันไป ภาพบรรยากาศตอนที่ FC แฟนคลับไปอยู่หน้าเวที ไปเอามาลงมาลัยไปหาน้องธิดาลาว เฮาบ่เห็น เฮามาเห็นรูปหนึ่งหลุดออกมา ตอนที่น้องขึ้นคอนเสิร์ตเรียบร้อยแล้ว ตอนที่น้องไปนอนพักผ่อนอยู่บ้านเจ้าภาพแล้ว กองมาลัยเต็มทางด้านหน้า สวดจุนพูน คันภาษาบ้านข้อยเอิ้นว่าสวดจุนพูน ภาษาไทยสิว่าจั่งใด มาลัยสวดส่ำเนินภูบ่ ส่ำภูเขาบ่ ก็ว่าไป ทั้งอีสาน ทั้งภาษาลาวนี่ก็สวดจุนพูนพู้นแหละ ข้อยมาเบิ่งละมีตั้งแต่ใบ 2,000 กีบ 2,000 5,000 10,000 20,000 10,000 แล้วก็ 20,000 แล้วก็ 50,000 อาจจะมีใบแสนเล็กน้อย และรวมไปถึงใบสีแดงๆ เงินบาทก็มีใบละ 100 บาท ป๊าด ทุกคนเอ้ย ตอนน้องธิดาลาวไปแสดงอยู่สะหวันนะเขต ว่าน้องได้มาลัยหน้าเวทีหลาย ยังบ่หลายเท่าโตนี้ เห็นบ่ล่ะ มีความแตกต่างกันบ่ หลายอีหลี นั่นหมายความว่าจั่งใด นั่นหมายความว่านี่นะ สื่อสังคมโซเชียลอยู่ทางดอนโขง ถึงแม้นว่าจะเป็นบ้านนอกคอกนา ถึงแม้นว่าที่ห่างไกลซอกหลีก ยากแก่การเข้าถึง ความจริงมันก็มีสะพานข้ามอยู่เด้ แต่สะพานข้ามไปเกาะไปดอนใหญ่ แต่ดอนที่ของพ่อภูศรีวิไลข้ามไปน่าจะเป็นดอนน้อยบ่ทุกคนเอ้ย ท่านผู้ชม อันนี้ข้อยก็บ่แน่ใจเนาะ เดี๋ยวไปเบิ่งรายละเอียดต่อไป เดี๋ยวคลิปหน้าข้อยจะไปซอกหาว่าดอนที่เขาเจ้าไปลงคือดอนตัวใดแท้ เฮาฮู้ว่าดอนเบ็ง ดอนเบ็ง แต่ว่าเฮาไปอยู่ในแผนที่ คันดอนเกาะดอนใด เป็นเกาะน้อย ดอนน้อย มันก็บ่ขึ้นในแผนที่ได้ ชื่อของมัน มันจะขึ้นแต่ชื่อเกาะดอนใหญ่ๆ มีประชากรอยู่หลายหั้นน่ะ ท่านผู้ชม FC แฟนคลับ เดี๋ยวจะขึ้นรูปให้พวกเจ้าเบิ่งก็แล้วกันนะ เนาะ ขึ้นรูปหน้าปก ว่ามาลัยหลายส่ำใด ทุกคนก็คงจะเห็นแล้วแหละ อันนี้ข้อยเหลือเชื่ออีหลีว่ะ อยู่บ้านนอกคอกนาขนาดนั้น แล้วเศรษฐกิจของลาวก็บ่ค่อยดี น้ำมันแพง หลายคนมีเงินต้องซอกซื้อน้ำมันมาใส่เฮือใส่รถเอาไว้ แต่ว่าชาวบ้านนั้นบ่เสียดายเงิน คนที่เขาเจ้ามัก คนที่เขาเจ้ายกเป็นไอดอล ยกเป็นลูกเป็นหลาน บางคนตอนสมัยข้อยอยู่บ้านนอกนะ ย้อนหลังไป 20 ปี บ่มีก็เอาเป็ดเอาไก่นี่มาขาย เอาเงินไปเบิ่งได๋ ทุกคน ตอนสมัยข้อยเป็นเด็กน้อยนะ อยู่บ้านนอกนะ อยู่หมู่บ้านนี่ก็คือกัน แต่ว่าเศรษฐกิจเขาค่อนข้างว่าดีได๋ หมู่บ้านนี่นะ แม่นอยู่เขาเจ้าอยู่เกาะอยู่ดอน แต่อาชีพหลักเขาก็คือชาวประมง หาปูหาปลา แล้วก็เฮ็ดโฮมสเตย์ก็น่าจะมี เพราะว่าเขตนั้นเป็นเขตแหล่งท่องเที่ยวเบอร์ต้นๆ ของเมืองลาว เขตท่องเที่ยวอยู่ในลาวนี่เบอร์หนึ่งต้องยกให้หลวงพระบาง เบอร์สองต้องยกให้กับวังเวียง แล้วเมืองโขงจำปาสักนี่เป็นเบอร์สามของประเทศลาว ฝรั่งมังค่านี่นะไปหลวงพระบางแล้วมาวังเวียงแล้วก็ต้องมานอนอยู่ที่เมืองโขง เป็นบ่อนฝรั่งมังค่าอยู่หลายที่สุด ท่านผู้ชมเอ้ย คันว่ามีเวลาที่ให้นอนจักสองสามมื้อแล้วพากันเที่ยว แต่คงจะบ่มีเวลา คันมีเวลาก็อยู่ยาก เพราะว่าราคารถนี่มันแพง ราคารถนี่ รถตู้ที่จ้างมานี่เป็นเกือบหมื่นเนาะ รถพ่อภูศรีวิไลเอามานี่ก็ไปจอดไว้ทางด่านฝั่งอุบล ข้ามมาก็มาจ้างรถตู้ ราคาไปกลับนอนคืนหนึ่ง 7,000 กว่าบาท ท่านผู้ชม เนาะ 7,000 กว่าบาท คันอยู่ทางหลวงพระบางแท้ มันบ่กว้างบ่ใหญ่ส่ำจำปาสัก เขาก็สิเอามื้อละ 3,000 แต่อยู่ทางจำปาสักนี่ ห่วย แต่ละเมืองหนึ่งไปหาเมืองนี่มันเป็น 100 กิโลพุ้นได๋ ท่านผู้ชมเอ้ย มันก็เลยเอาแพงกว่านั้นนะเนาะ เดี๋ยวมาเบิ่งคำคิดคำเห็น FC แฟนคลับเขาเจ้าว่าจั่งใด หลังจากที่เห็นรูปภาพกองมาลัยหน้าเวทีเต็มหน้าธิดาลาวเลย จ้างยายไปนับให้บ่ ยายอยู่หลวงพระบาง ป๊าโถ คนอยู่หลวงพระบางก็เป็น FC แฟนคลับธิดาลาวบ่ จ้างรถไป ฮ่าฮ่า หยอกเด้อล่า ฮักเด้อ จั่งได้หยอก ว่าซั่น โอ้ คนลาวบ่ แต่ว่าชื่อเฟซของเพิ่น ชื่อแอปฟ้าของเพิ่น เขียนชื่อภาษาไทยเด้ ฮู้จักเก็บ ฮู้ออมก็มีได้ ว่าซั่นเด้ พระอาจารย์เนาะ เอามาพ่อใหญ่สินับช่วย ว่าซั่น รวยคักๆ บัดนี้ โอ้ย หมานๆ สุดยอดไปเลยครับ ว่าซั่น ให้ช่วยนับบ่ค่ะ คือรวยคนเดียวเลยเนาะ ว่าซั่น ทีแรกนึกว่าเงินวอน ว่าซั่นเด้ ถ้าเป็นเงินไทยคือสิรวยเนาะ ว่าซั่น อีหล่าสิได้บ้านหลังใหญ่งามๆ ว่าซั่นเด้ แล้วเป็นคนดังบ้านโพนยานาง มีรถหรู มีบ้านอยู่สวยงาม สู้ๆ เด้อ ว่าซั่น ต่อไปเด้อ ขอเป็นศิลปินดังทั่วโลก คำว่าฮอบฝันข้ามโขง ขอให้ได้ฮอบฝันกลับความโขงคืนบ้าน สู้ๆ ว่าซั่น เอา งงไปแล้ว อ่ะ ท่านผู้ชม FC แฟนคลับ อันนี้คือความจริงมันมีคอมเมนต์เกือบเป็น 300 พุ้นแหละ แต่ว่าอ่านบ่หมด อ่านบ่หมดบ่ไหว อ่านได้สี่หน้าห้าคอมเมนต์ก็แล้วกันเด้อ ท่านผู้ชม อันนี้คือความปัง อันนี้คือตัวการันตีว่าน้องธิดาลาวเป็นหนึ่งศิลปินดังที่สุดในประเทศลาวไปแล้ว มาในประเทศไทยอาจจะเป็นศิลปินหลังห้อง แต่ว่ามาประเทศลาว เธอคือดาราศิลปินไปแล้ว ขอฟันธง ฝากไว้ให้ ไว้นำอ้อมใจ ฝากกดไลค์ กดแชร์ กดติดตาม พ้อกันใหม่ในคลิปหน้ากันแล้วกันเด้อ สบายดี